আরব দেশর আরবি অক্কলর আরেক্কান ফছন্দর হানা অইয়্যেদে হামস। হামস শুধু আরবি অক্কলর ন, যারা প্রবাসত থাহে তারারও কিন্তু ফছন্দর হানা। হাইতে হাইতে অভ্যস্ত, আঁত্তু বউত বেশি মজা লাগে হামস। চিকেন দি যে হনো ফ্রাই জিনিস দিয়েনে হানা, মানে হামস ইবা হাইতে বউত মজা লাগে। বউত জনে টমেটো সস ফছন্দ গরে, ইবা অইয়্যেদে আরেগ্গুয়া সস, যিবার নাম ডিপ সস। এই হামস আজিয়া অনরাল্লই বানন শেয়ার গইজ্জুম। আসসালামু আলাইকুম, কেন আছন বেক্কুন? আশা গরি ভালা আছন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আঁরাও ভালা আছি। আজিয়া অনরাল্লই শেয়ার গইজ্জুম আরবি অক্কলর ফছন্দর এক্কান হানা, যিবা প্রবাসী অক্কলেও ফছন্দ গরে। ইবা বানাইতে অনত্তুন লাগিবো দে চিক পিস লই ফেলন ফরিবো। চিক পিস ইবা কিন্তু সিদ্ধ আছে, আঁই আবারও সিদ্ধ গইজ্জুম, আরেক্কানা হালকা গরি সিদ্ধ গইজ্জুম। কিল্লাই উদ্দি যিবা ছিলকা আছে, ইবা ফালাই দিয়ুম আঁই, বউত জনে ইবা দি ফেলায়, ইবা দি ফেলাইলে কিন্তু চুবা চুবা টাইপর লাগে, মুখত ইক্কিনি বাজে বাজে লাগে। তো একদম পিওর গরিবাল্লাই আঁই ইবা আরেক্কানা সিদ্ধ গরি ফেলাইয়ুম। আর ইবা যে হতিয়ার, মানে তারপরে একটু মানে সিদ্ধ গরি ফেলাইলে ফানিগো ফালাই দিলে এক্কানা ভালা লাগিবো আর কি। অনরা চাইলে এনে যিবা শুকনা মার্কেটত বেচে ইবাও ভিজাইয়েনে চাইলে গরিত ফারিবেন। যাই হোক, এহন এডে লই ফেলাইলাম দে সেসিমি সিডস লাগিবো, সেসিমি সিডস ছাড়া, সেসিমি সিডস অইতে হুন্নো জানো না, যিবা হালা তিল, সাদা তিল উগ্গুয়া আছে না, সাদা আর কি, সাদা ইবা, এই সেসিমি সিডস কিন্তু লই ফেলন ফরিবো, ইবা ছাড়া হামস অইতো ন। ইবা আঁই লই ফেলাইলাম ফরিমাণ মতো, ফরিমাণ মতো বলতে আঁই এক্কেবারে এহন গরি ফেলাইর, আঁই আরো ফরে হামস চাইলে বানাইত ফাইজ্জুম, এতল্লাই এহন বেশি গরি তাহিনি বানাই ফেলাইয়ুম। তাহিনি বানাইতে গেলে অনত্তে সেসিমি সিডস ইবা লাইবো। সেসিমি সিডস ইবা অইয়্যেদে ওই সাদা তিল যিবা হয় আর কি বাংলাদেশর মধ্যে ইবা, ইবা আঁই লই ফেলাইলাম। লইয়েনে এক্কানা ব্রাউন কালার গরি ফেলন ফরিবো। এহন আঁই যা যেদ্দুর আঁত্তে লাগিবো এহন ইউজ গইজ্জুম, ফরে আঁই নরমাল মধ্যে রাহিলেও কিন্তু বউত দিন থাহে, তাহিনি ইবা নষ্ট অইতো ন। এহন ইগিন সুন্দর গরি ব্রাউন গরনর ফরে আঁই ইবা ভালা গরিনে ব্লেন্ড গরি ফেলাইয়ুম। মানে ভালা গরি ব্লেন্ড গরনর ফরে তারপর এন্ডে কিন্তু হামস বানাইতে অনত্তে অবশ্যই তাহিনি লাগিবো। আর তাহিনি বানাইতে আর হামস বানাইতে আর কি অবশ্যই জৈতুনর তেল লাগিবো। এডে কিন্তু অইন্য হনো তেল ইউজ গইল্লে অইতো ন, এডে জৈতুন অবশ্যই লাগিবো, জৈতুনর তেল ইবা। এডে দেইখতা লাগুন আঁই এহন এন্ডে আবার জৈতুনর তেল দি ফেলাইয়ুম। এন্ডে তাহিনি বানাইতে হনো কিচ্ছু লাইগতো ন, শুধু সেসিমি সিডস ইবা আর জৈতুনর তেল। এই দুয়ো দিলেই অনর তাহিনি বানা অই যাইবো গই। তাহিনি আঁর রেডি অই গিয়ে, দেইখতা লাগুন। তাহিনি কিন্তু আঁই এডে বেশি গরি বানাই, আঁই বেশি কিন্তু দিতাম ন, আঁই এত্তুন শুধু 2 চামিচ তাহিনি ইউজ গইজ্জুম। ওই যে আঁই চিক পিস লই দেইক্কুন এন্ডে। ইগিন রেডি গরনর ফরে আঁই এবার যাইয়ুম গই দি চিক পিস ইগিন ছিলি ফেলাইয়ুম ভালা গরিনে, মানে চুলা ইবা ফালাই দিয়ুম আর কি। ইন যেত্তে সিদ্ধ গরিবেন, এত্তে দেহিবেন দে ছিলকা ইবা আলগাস্তে উড়ি যার গই। এক্কানা হষ্ট গরি সময় লইনে ছিলকা গো এক্কানা বাছি লই ফেলন ফরিবো। আর এন্ডে দেইখতা লাগুন আঁই চিক পিস দি ফেলাই, আধা চামিচত্তুনো হম, 1/4 অইবো, এন্ডে ব্ল্যাক পেপার দি, এরফরে এডে চাইরগো রসুন দি হুঁয়া ইন এক্কানা বড় বড় মিক্কা গরি দি, অনরা যেদ্দুর ফরিমাণ এদ্দুর গরি দিবেন, হালকা গরি লবণ দি, লবণ ছাড়া তো অইতো ন। এডে দেইখতা লাগুন দে এগিন অইয়্যেদে লেবুর রস, এই 2 চামিচ অইবো, চা চামিচ 2 চামিচ লেবুর রস অইবো। তারফরে দি ফেলাইলাম দে এডে জৈতুন। জৈতুন ছাড়া হামস সম্ভব ন। এদ্দুর মধ্যে আর কিছু লাইগতো ন এডে। ওই তাহিনি দি ফথমে গইজ্জিলাম দে তাহিনি, অনরা দেইক্কুন তাহিনি ফইলে গরি ফেলাইলাম আঁই। তাহিনিত্তুন 2 চামিচ তাহিনি আঁই এডে এড গইজ্জুম। আর বেশি ন, হালকা গরি আঁত্তে কেন লাগেদ্দে এক্কানা হম অইয়্যে ফাল্লার, আঁই আর এক্কানা গরিনে ইউজ গইজ্জি লেবুর রস। ফথমে দি দে আঁত্তে এক্কানা হম লাইগ্যে, 2 চামিচত্তুন, আবার ফরে 1 চামিচ মতো দি। দেইখতা লাগুন এন্ডে কিন্তু রেডি অই গিয়ে গই। এহন রেডি অইলে আঁই আবার কিজ্জুম, এন্ডে আবার জৈতুনর তেল দিম। জৈতুনর তেল দিনে দেইখতা লাগুন, জৈতুনর তেল দিনে আরেক্কানা ভালা গরি নাড়াচাড়া গরি ফেলাইয়ুম। এবার রেডি অই গিয়ে গই হামস। একদম সহজ। হামস বানাইতে চাইলে অনরা এত বেশি কিছু দরহার নাই। ওই তাহিনিগো রেডি গরিবেন, আর জৈতুনর তেল, আর যেগিন ঘরর আর কি রসুন, লেবুর রস, এক্কানা ব্ল্যাক পেপার, লবণ, হালাস। ইয়ত কিন্তু আঁর হামস রেডি অই গিয়ে গই। ইবা কিন্তু বউত বেশি মজা। আর উদ্দি এক্কানা আঁই লাল মরিচর গুঁড়ি ছিড়ি দি, মানে এক্কানা কালারফুল লাগিবেল্লা আর কি, সুন্দর লাগিবেল্লা, ইমি দি leg piece fry গরি ফেলাই আঁই। আর রুটি, ফাটাইনে রুটি দিয়েনে, ইয়ত হামস দিয়েনে বউত বেশি মজা। অনরাত্তে যদি এই ভিডিওগো ভালা লাগে তাহে হামস বানানোর রেসিপি অবশ্যই like, comment, share গইত্তে ন ভুলিবেন। বেকে ভালা থাকিবেন, সুস্থ থাকিবেন। আল্লাহ হাফেজ। আসসালামু আলাইকুম।